어 으아아아 너무 착해 한번더 나빠도 될 것 같아요 투데이 헤지클럽 우리 몇시? 7시까지 해야되나요? 7시 반, 8시 거의 8시라고 생각하고 하시면 될것 같습니다 좋습니다 지금 4시 5분이거든요 너무 무겁죠? 응 왜 이렇게 신나는게 없지? 으아 너무 좋다 이거 할까요? 졸라 빨리 찍어야지 그 브랫스를 조금 조금 높은 악기 하나 있으면 좋겠다 생각없이 만들때가 제일 좋더라 난 생각없이 가서 뱉을때가 제일 좋아 여기다 기가 막힌거 팔곱팔 넘으면 끝인데요? 예아 모세 호네비 호 거의 나왔습니다 우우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  계좋다 fu우우우우우우우우우우우우우우우우우 와 좋다 게좋다 쏏 하았 아이 dijo haw 아나 아 이제 생각없이 뵙기만 하면 된다 は 첫 발이 시작이 어려워요 안 나오면 내가 먼저 할까? 알았어 근데 나도 생각이 안 나 경계를 두지 말고 일단 뱉어보자 좋았어 뭐 저부터? 뭐 뭐 뭐 좋은데? 갑니다 가세요 그러면 가사가 지금 난 너의 한마디만 있으면 아 몰라 씨 지금 난 너의 한마디만 있으면 되는데 오 컴투미 한마디 네 목소리 네 목소리 헤이 네 목소리 맨 마지막 가사가 안 되죠? 너 맞네 옆에 있으면 오 예스 오 예아 너의 한마디면 편이나 잠들 수 있는데 오늘 밤 잠들 수 있는데 너의 한마디면 오늘 밤 잠들 수 있는데 그 세 번째 마디는 높은 거 하나 쌓아도 이쁘겠다 너무 생각 없이 하니까 내가 잘하고 있는 건지도 그러니까 제가 길잡이 서로 서로 잡아주는 거 서로 잡아주는 거 너의 한마디면 오늘 밤 오 예아 아싹 Tuesday is club 하나 둘 셋 네 목소리가 내 나침반 응 이렇게 할게 하나 둘 셋 네 목소리가 내 나침반 같이 가 잡지마 오 하나 둘 셋 걱정들이 나를 잡지마 하나 둘 셋 걱정들이 나를 목소리를 따라가는 중이야 나를 찾지마 아 네 목소리를 따라가는 중이야 나를 찾지마 오 예아 와씨 오늘 어렵네 진짜 심플하게 이 플로우를 계속 가져가 그러려면 좀 의미 있어야 될 것 같은데 해볼.. 가볼게요 아 어렵다해 저도 좀 어렵더라구요 오늘 아아 아아 음 되게 좋은 가사네요 아 진짜로 아 진짜로 목소리가 더 해야 되잖아 4마디 더 남았잖아 맞지? 딱 4마디 진짜 얼마 안 남았어요 예절 가자 가자 대저뷰 같지 않아요? 어때? 너무 착해? 좀만 더 나빠도 될 것 같아요 나빠요 나빠요? 착해? 말을 되냐? 네 어 그래? 뭐 안될거거든요 안될거거든요 하하하 몇 글자만 있으면 되는데 착하지 착해 아이고 힘들다 아 고생했어요 오늘 좀 약간 더 힘들었죠? 네 오늘 힘들어요 왜 그랬을까요? 쟤는 고갈 아하하하하 하하하 하하하 Tuesday, Haze Club Where you at, where you at, where you at, where you at, my babe Baby, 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 baby 지금 난 너의 한마디만 있으면 되는데 목소리, 그 목소리 너의 한마디면 오늘 밤 잠들 수 있는데 하나, 둘, 셋 네 목소리가 내 나침반 하나, 둘, 셋 걱정들이 나를 잡지마 네 목소리를 따라가는 중요한 나를 찾지마 너가 나란 사람을 나보다 더 잘하니까 그리워 너랑 있던 추억이 밤을 새서 내 위에서 twerkin' Happy Birthday, 우리의 트로피 오늘 밤 너를 생각하며 혼자 놨지 너의 전화가 필요해 오늘 외로운 밤에 우린 멀리 떨어져 있어도 승리를 짠해 수면제를 대신해 네 목소리가 잔두기가 어려워 네가 없으니까 Yeah 주황색 빛이 몰든올 네 목소리에 닿게 널 외로운 서울에서 외지는 밤 널 다시 찾고 싶어 취한 채로 매일 떠나 Where you at, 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 my babe Maybe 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 Make A Snow 지금 난 너의 한마디만 있으면 되는데 지금은 현재 nombre저기 Clydu oven 지금 나의 한마디만 있으면 되는데 Where you at, where you at, where you at, where you at my babe 지금 난 너의 한마디만 있으면 되는데 목소리